ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्रीराधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासाधि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण। సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము గత 9 రోజులుగా రోజుకు ఒక అధ్యాయం చొప్పున ఆ భగవద్గీతలో ఉన్నటువంటి 9 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు ఆ భగవద్గీతలోని 10వ అధ్యాయమైనటువంటి ఈ భగవద్విభూతి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటి అంశము. సో ఏవైతే అంశాలు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. సో నిన్నటి అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము అనేటువంటి అధ్యాయంలో చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్పి ఉన్నటువంటి అంశం. సో ఆయన చెప్తారు, మన్మనాభవ మద్భక్తో మధ్యాచి మాం నమస్కురు మామే వైష్యసి యుక్త్వైవ మాత్మానం మత్పరాయణ అంటూ ఆయన చెప్పినటువంటి, అంటే ఆయన భగవంతుడు అర్జున్తో చెప్తున్నారు, ఓ అర్జున, నీ మనసును సదా నా గురించి ఆలోచించడంలో నిమగ్నం చేయుము, నాకు భక్తుడివి కమ్ము, నాకు నమస్కరింపుము, నన్ను పూజింపుము, పూర్తిగా నా యందే లగ్నము చెంది నీవు తప్పకుండా నన్ను చేరుకుంటావు అని చెప్తున్నారు. అంటే ఈ భౌతిక జగత్తు బంధాల నుండి బయటపడడానికి కృష్ణ భక్తి భావనే ఏకైక మార్గము అనేటువంటి అంశాన్ని నిన్నటి అధ్యాయం చివరి శ్లోకంలో ఆ భగవంతుడు తెలియచేసినటువంటి అంశము. సో ఇక ఈరోజు మనము ఈ భగవద్గీతలు 10వ అధ్యాయమైనటువంటి భగవద్విభూతి, ఆ భగవంతుని యొక్క విభూతులను గురించి చూడబోతూ ఉన్నటువంటిది. సో అందులో మొదటి 7 శ్లోకాలలో ఈ సృష్టిలో ఉన్నటువంటి ప్రతిదీ ఆ భగవంతుని యొక్క కారణంగానే ఉద్భవిస్తూ ఉన్నటువంటి అంశము. సో ఆ భగవంతుని యొక్క స్థానాన్ని ఈ ప్రకృతిలో ఉన్నటువంటి ప్రతి
కూడా సంభవించడానికి ఆ భగవంతుడు ఏ విధంగా కారణమవుతున్నాడు అనేటువంటిది. అలాగే ఈ అధ్యాయంలోని 8, 9, 10, 11 శ్లోకాలు ఏవైతే ఉన్నాయో ఈ శ్లోకాలను శతశ్లోకి భగవద్గీత అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ భగవద్గీతలో భగవంతుడు బోధించదలుచుకున్నటువంటి అంశాలన్నీ కూడా ఈ 4 శ్లోకాలలోనే కేంద్రీకరించబడినవి అని చెప్తారు. సో ఆ విధంగా ఆ భగవంతుడు యొక్క తత్వము, భగవంతుడు బోధించుకోవాల్సినటువంటి అంశాలను బోధించిన తర్వాత ఇక 12వ శ్లోకం నుండి 42వ శ్లోకం వరకు కూడా ఈ అధ్యాయంలో ఆ అర్జునుడు భగవంతుడు బోధించినటువంటి బోధనలను యథావిధిగా అంగీకరించడము, ఆ తర్వాత ఆ భగవంతుడిని ఆయన వేడుకుంటాడు. నీ యొక్క విభూతులను నేను మరలా చూడాలనుకుంటున్నాను, దయచేసి నాకు చూయించమని అర్జునుడు అడగడము. తద్వారా ఆ భగవంతుని యొక్క విభూతులు ఈ సృష్టిలో ఏ ఏ విధాలుగా ఉన్నవి అనేటువంటి అంశాన్ని ఆ భగవంతుడు తెలియచేయడంతో ఈ అధ్యాయం ముగిస్తూ ఉన్నటువంటి. సో ఈ అధ్యాయము ఆ భగవద్ విభూతి యోగంలోని మొదటి శ్లోకము. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. ఆ భగవంతుడు ఇలా అంటూ ఉన్నాడు, మహాబాహువులు గలవు అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమైన మిత్రుడువు అగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానమును నీ హితము కొరకు తెలుపుతాను అనేటువంటి అంశాన్ని ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే అర్జున్తో అంటున్నాడు, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమైనటువంటి మిత్రుడు కావడం వల్ల ఇంతకు ముందు వివరించినటువంటి, అంటే ఇంతవరకు నీకు తెలియచేసిన దానికంటే కూడా ఉత్తమమైనటువంటి జ్ఞానాన్ని నీ యొక్క హితము కొరకు నేను తెలియచేస్తూ ఉన్నాను అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అయితే ఇక్కడ మనము ఆ భగవానుడి యొక్క విభూతులను ఇక్కడ చూడబోతూ ఉన్నటువంటి అంశము. అయితే సో ఇంతకుముందు 2వ అధ్యాయంలో కూడా మనము చెప్పుకున్నటువంటి అంశము, ఆ భగవానుడు అనేటువంటి పదము. సో ఇక్కడ ఆ వ్యాసుల వారు ఈ భగవద్గీత అంతటా కూడా శ్రీకృష్ణుని భగవానుడు అని సంబోధించడం జరుగుతుంది అని, మరి భగవానుడు అనేటువంటి పదానికి ఒక 6 విభూతులను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడే భగవానుడు అని పరాశుర ముని ద్వారా చెప్పబడినటువంటి అంశాలను మనము ఇంతకుముందు చెప్పుకున్నాం. హరే కృష్ణ. ఎవరైనా ఆ 6 విభూతులు ఏమిటి అనేటువంటిది చెప్పేవాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఇంకా 6 విభూతులను సంపూర్ణంగా ఉన్నవాడే భగవానుడు అని పరాశుర ముని ద్వారా తెలియచేయబడినటువంటి అంశము. ఏమిటి ఆ 6 విభూతులు అని చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ మాతాజీ. అమృతవల్లి మాతాజీ అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ. మాతాజీ సంపూర్ణ ఐశ్వర్యము, సంపూర్ణ వైరాగ్యము, సంపూర్ణ జ్ఞానము, సంపూర్ణ శక్తి ప్రభుజీ. ఇంకొక 2 ప్రభుజీ. ఓకే. వేణుకుమారి మాతాజీ. జై శ్రీకృష్ణ గురూజీ. మాతాజీ చెప్పండి. పరిపూర్ణ ఐశ్వర్యం, పరిపూర్ణ శక్తి, పరిపూర్ణ కీర్తి, పరిపూర్ణ అందం, పరిపూర్ణ జ్ఞానం, ఇంకొకటి వైరాగ్యం గురూజీ. పరిపూర్ణమైనటువంటి వైరాగ్యం అనేటువంటి ఈ 6 విభూతులను ఎవరైతే కలిగి ఉంటారో వారు భగవానుడిగా ఆ పరాశుర ముని ద్వారా
చెప్పబడినటువంటి అంశము. సో మరి ఆ భగవంతుడు శ్రీకృష్ణుడు ద్వాపర యుగంలో వచ్చినప్పుడు ఈ 6 విభూతులను ఆయన సంపూర్ణంగా ప్రదర్శించాడు. సో అందుకే పరాశుర ముని వంటి ఆ మహర్షులు శ్రీకృష్ణుని దేవదేవునిగా అంగీకరించారు. అలాగే ఈ అధ్యాయంలో ఆ భగవంతుడే తన యొక్క విభూతుల కర్మలను గురించి అతి రహస్యమైనటువంటి జ్ఞానము అంటూ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము. సో అలాగే ఇక్కడ అర్జునుడుతో అంటూ ఉన్నాడు భగవంతుడు, నా మాటలు మళ్ళీ విను, నీవు నాకు ప్రియమైనటువంటి మిత్రుడు అవడం చేత ఇంతకు ముందు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీ హితము కొరకు, నీ కొరకే, నీ మంచి కొరకే నేను తెలియచేస్తున్నాను అంటారు. సో మనిషి భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా భక్తిలో స్థిరుడవుతాడు అనేటువంటి అంశాన్ని చెప్తున్నాను. సో కాబట్టి ఆ భగవంతుని యొక్క లీలలను అర్జునుడు ఎంత ఎక్కువగా వింటే అంత ఎక్కువగా అతడు భక్తిలో స్థితుడవుతాడు అనేటువంటి అంశాన్ని ఇక్కడ మనము అవగాహన చేసుకోవాల్సినటువంటి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు భగవంతుడు, నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిరిహి దేవానాం మహర్షీనాం చ సర్వశః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకు అనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఆ బ్రహ్మ సంహితలో కూడా ఇంతకుముందు చెప్పబడినట్లుగా శ్రీకృష్ణ భగవానుడే దేవాది దేవుడు, అతని కంటే గొప్పవాడు కానీ అతనికి సమానమైనటువంటి వాడు కానీ ఎవడూ లేడు అని, అతడే సర్వకారణ కారకుడు అని, తానే సమస్త దేవతలకు మహర్షులకు కారణమని స్వయంగా భగవంతుడు ఇక్కడ చెప్పబడినటువంటి అంశం. సో కాబట్టి మరి అటువంటి దేవతలు మహర్షులైనటువంటి వారే శ్రీకృష్ణుని అర్థం చేసుకోలేరు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో దానికి ఇక్కడ మనం ఒక 2 ఉదాహరణలుగా తీసుకున్నట్లయితే, సో బ్రహ్మ కూడా భగవంతుడిని సరిగా అవగాహన చేసుకోలేదు అనేటువంటి అంశాన్ని ఇక్కడ ఆ భగవంతుడు ద్వాపర యుగంలో అవతారం తీసుకున్నప్పుడు శ్రీకృష్ణుని బాల్య లీలలలో ఒక లీలగా ఇక్కడ చెప్తారు. ఏమిటంటే ఆ చిన్ని కృష్ణుడు ఆ బృందావనంలో వ్రజ భూమిలో ఆయన ఉన్నప్పుడు ఆ గోవులను గోపబాలురు కలిసి ఆ బృందావనంలో మేపుతూ ఉంటుంటారు. ఆ సందర్భంలో ఆయన జరుపుతున్నటువంటి ఆ లీలలు అవన్నీ చూసి మరి ఈయన మాయా వేరే వల్ల మరి కృష్ణుడు అనేటువంటి అంశాన్ని తెలుసుకోవాలనేటువంటి, అంటే మోహానికి గురవుతాడు బ్రహ్మ కూడా. సో ఆ సందర్భంలో అక్కడ ఉన్నటువంటి ఆ గోవులను గోపబాలులను తీసుకెళ్లి ఒక గుహలో దాచిపెడతాడట. అది గమనించినటువంటి ఆ కృష్ణుడు ఆ గోవులుగాను గోపబాలురుగాను తానే మారుతారు, అంటే ఎక్స్పాన్షన్ అవుతారు. సో ఇక ఆ విధంగా ఆయన ఇంటికి రెగ్యులర్ గా గోవులు ఇంటికి వెళ్ళడము, గోపబాలురు కూడా వెళ్ళడము. సో ఆ బృందావన వాసులు ఇంకా ఆ గోవులను గోపబాలులను ఎంతో ఆదరంగా అంటే చూసుకుంటూ ఉంటుంటారు. సో ఆ విధంగా రోజు జరుగుతూనే ఉంటుంది. మరి బ్రహ్మ యొక్క క్షణకాలం పాటు, అంటే మన ఈ భూలోకంలో అది సంవత్సర కాలం దాదాపుగా ఉంటుందని చెప్తారు. ఈ కాలం జరుగుతూ ఉంటుంది. సో బ్రహ్మ వచ్చి క్షణం తర్వాత మళ్ళీ వచ్చి అక్కడ ఏం జరుగుతుందని చూస్తే యథావిధిగా గోవులు గోపబాలురు ఉంటారట. అరే మరి నేను లోపల గుహలో ఉంచాను కదా, మరి ఏమైంది అని అక్కడికి వెళ్ళి చూస్తే యథావిధిగా అక్కడే ఉంటారు. సో అప్పుడు ఆ బ్రహ్మ తన తప్పు తెలుసుకొని ఆ కృష్ణుణ్ణి క్షమించమని వేడుకుంటారు అని చెప్తారు. సో ఆ విధంగా బ్రహ్మకు కూడా భగవంతుడు అర్థం కానిటువంటి విషయం. అలాగే మరొక అంశం విభూతులు, ఆయన యొక్క లీలలు తీసుకున్నట్లయితే బాహ్య లీలల్లో గోవర్ధన లీల. సో ఇక్కడ ఆ బృందావనంలో వ్రజవాసులు అక్కడున్న వాళ్ళందరూ కూడా ఇంద్రుడికి పూజలు చేసేవాళ్ళట. ఇక్కడ పంటలు అవన్నీ వర్షాలు అన్ని సమృద్ధిగా కురవడం వల్ల ఇంద్రుడికి పూజలు చేసేవారు. అయితే ఒకసారి ఆ కృష్ణుడు చెప్తాడట, తన తండ్రి నందుడితో, మీరు
ఆ ఇంద్రుడికి పూజ చేయవలసినటువంటి అవసరం లేదు, మీకు అన్నీ కూడా సమకూర్చేటువంటి గోవర్ధన పర్వతానికి పూజ చేయండి అని చెప్తాడట. సో ఆ విధంగా చెప్పినందుకు నందుడు వాళ్ళంతా కూడా ఆ విధంగానే చేసి ఆ ఇంద్రుడు పూజ ఆపేస్తారు. ఇంద్ర పూజ ఆపేసినందుకు ఇంద్రుడికి ఆ గర్వభంగం కలుగు. ఎందుకంటే నాకు పూజ చేయకుండా గోవర్ధన పర్వతానికి పూజ చేయడం ఏంటి వీళ్ళు, అందున ఒక చిన్న పిల్లవాడు చెప్పాడని నా పూజ ఆపేశారు వీళ్ళు అని చెప్పేసి వాళ్ళ పైన కోపించుకొని ఆ వర్ణదేవతని వాయుదేవతని పిలిచి బాగా గాళ్ళు, ఎదురుగాళ్ళు, వర్షం కురిచేలాగా చేయమంటాడు. సో ఆ సందర్భంలో ఆ వ్రజవాసులందరినీ కూడా రక్షించడానికి చిన్ని కృష్ణుడు తన యొక్క చిటికన వేలు పైన 7 పగళ్ళు 7 రాత్రులు ఆ గోవర్ధన పర్వతాన్ని ఎత్తి ఉంచుతారు అని చెప్తారు. సో ఆ విధంగా అది జరిగినాక మళ్ళా ఇక ఇంద్రుడు వచ్చి తన తప్పుని క్షమించమని వేడుకోవడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా మరి ఆ దేవతలు, మహర్షులు కూడా ఆ భగవంతుణ్ణి సరిగా అర్థం చేసుకోలేను అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వ పాపై ప్రముచ్యతే. నన్ను ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నన్ను జన్మరహితుడను అనాదిని అని సర్వలోక మహేశ్వరుడును అని తెలుసుకున్న వారు మోహమునకు గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఆయన అంటున్నాడు, ఓ అర్జున, నన్ను ఎవరైతే జన్మరహితుడు అను అనాదిగా ఉన్నటువంటి వాడు అని, ఈ సర్వలోకాలకు నేనే అధిపతిని అని ఎవడైతే తెలుసుకుంటారో వారే మోహానికి గురికారు అని చెప్తున్నారు. సో ఇంతకు ముందు కూడా మనం 7వ అధ్యాయంలో చూసినటువంటి అంశము, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే అని ఆ 7వ అధ్యాయంలో చెప్పబడినట్లు, అంటే ఈ పలు వేలాదిగా ఉన్నటువంటి వీరిలో ఆధ్యాత్మిక అనుభూతి స్థితికి చేరుకోవడానికి యత్నించేటువంటి వారు చాలా తక్కువగా ఉంటారు అనేటువంటి, ఏ ఒక్కరో ఉంటారు, వేలాదిగా ఉన్నటువంటి వారిలో ఏ ఒక్కరో ఉంటారు అని. ఆ విధంగా ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఆ భగవంతుని యథావిధిగా అర్థం చేసుకున్న వాళ్ళు చాలా తక్కువగా ఉంటారు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ ఆయన్ని యథావిధిగా అర్థం చేసుకోవడం అంటే ఆయన జన్మరహితుడు అని, అంటే పుట్టుక లేనటువంటి వాడు అని. సో ఆ కృష్ణుడే దేవాది దేవుడు అని, సమస్తానికి యజమాని అని అవగాహనకు వచ్చినటువంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆ శ్రీకృష్ణ అంటే మహోత్కృష్టమైనటువంటి స్థితిని పూర్తిగా అర్థం చేసుకుని ఆ భగవంతుడిని పూజిస్తారు అని చెప్తారు. తద్వారా వారి పాపాల నుండి ఇక బయటకు విముక్తి చేయబడతారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, బుద్ధి, జ్ఞానము, సంశయము మరియు భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణాలు, భయ అభయాలు, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, సో కీర్తి, అపకీర్తి మొదలగు జీవుల వివిధ గుణాలన్నీ కూడా నా నుండే జనించాయి అనేటువంటి అంశాన్ని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తత మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజాః. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, సప్త ఋషులు, వారికి పూర్వము సనక సనందనాదులైనటువంటి 4 మహర్షులు, 14 మంది మనువులు నా మనసు అంటే మానసము నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి. సో ముఖ్యంగా ఈ శ్లోకంలో మనకి
ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, భగవంతుడు ఆ విశ్వజనుల యొక్క వంశ క్రమాన్ని, ఈ సృష్టిలో ఉండేటువంటి జనులందరూ కూడా ఎలా ఉద్భవించారు అనేటువంటి అంశాన్ని ఇక్కడ సారాంశాన్ని ఇస్తూ ఉన్నారు. ఎందుకంటే ఆ దేవదేవుని యొక్క శక్తి నుండి జన్మించినటువంటి ఆ మూల జీవుడు బ్రహ్మదేవుడు. మరి అతడే హిరణ్య గర్భుడు అని తెలియబడతాడు. ఆ గర్భోదక సాయి యొక్క బొడ్డు నుండి వచ్చినటువంటి సో ఆ నాభి నుండి వచ్చినటువంటి కమలము ద్వాలో ఉద్భన్నమయ్యేటువంటి వాడు. మరి బ్రహ్మ నుండి 7 సప్త ఋషులు అని చెప్తున్నారు. 7 మహర్షులు. ఆ మహర్షులకు ముందు, వారికి పూర్వము సనక సనందనాదులు అయినటువంటి 4 మహర్షులు, 14 మంది మనువులు ఉద్భవించారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ సప్త ఋషులకు ముందు సనకుడు, తర్వాత సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి 4 వచ్చారు అని చెప్తారు. అలాగే 14 మంది మనువులు, 14 మంది మనువులు, వీరందరూ కూడా. అలాగే ఇక ఈ 25 మహర్షులే ఎవరైతే ఉన్నారో వారే ఈ విశ్వంలో ఉన్నటువంటి సకల జీవులకు ప్రజాపతులుగా తెలియజేయబడేటువంటి వాళ్ళు. సో వారి నుండే ఈ సమస్త ప్రజలు కూడా ఉద్భవించాయి. కాబట్టి ఇక ప్రతి లోకంలో కూడా నానా రకాలైనటువంటి ప్రజలతో నిండి ఉంటుంది. సో ఈ 25 ప్రజాపతుల నుండే మిగిలిన వారంతా కూడా జన్మించారు అనేటువంటి చెప్తారు. సో ఈ విధంగా సృష్టి కార్యం చేయడంలో ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందడానికి, అంటే పొందడానికి ముందు ఆ బ్రహ్మదేవుడు 1000 దేవతా సంవత్సరాలు తపస్సు చేస్తారు అని చెప్తారు. అప్పుడు అతని నుండి ఆ సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అని, ఆ తర్వాత వారి తర్వాత రుద్రుడు, ఆ తర్వాత 7 మహర్షులు వచ్చారని, ఆ ప్రకారంగా ఇక ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా ఆ విధంగా వచ్చినటువంటి క్రమాన్ని ఇక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, నా మహిమలను, దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమై పోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావు లేదు అర్జున అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుని యొక్క మహిమలను, ఆ భగవంతుని యొక్క దివ్య శక్తులను యథార్థంగా తెలుసుకున్నటువంటి వారు, వారి యొక్క నిశ్చలమైనటువంటి ఆ భక్తి యోగము ద్వారా ఆ భగవంతునిలో ఏకమైపోతారు అని చెప్తున్నారు. ఈ విషయంలో ఈ ఎటువంటి సందేహానికి తావు లేదు అర్జున అంటూ ఆ భగవంతుడే చెప్తూ ఉన్నటువంటి అంశం. సో ఇక ఈ అధ్యాయంలో ఉన్నటువంటి 8, 9, 10, 11 శ్లోకాలు ఏవైతే ఉన్నాయో ఇవి భగవద్గీత యొక్క సారాంశం అంతా కూడా ఈ 4 శ్లోకాలలోనే కేంద్రీకరించబడింది అని చెప్తారు. అందుకే వీటిని చతుశ్లోకే భగవద్గీతగా చెప్పబడేటువంటి, అందులో మొదటి శ్లోకం అంటే 8వ శ్లోకం 10వ అధ్యాయంలోని 8వ శ్లోకంలో ఆయన ఈ విధంగా చెప్తున్నారు. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. సో ఆయన చెప్తున్నారు, ఓ అర్జున, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది. దీనిని పూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు
నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. అంటే ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను, ఆ భగవంతుడి యొక్క విభూతులను తెలుసుకోవడం వల్ల కలిగేటువంటి ప్రయోజనాన్ని, ఇక్కడ ఫలితాలు ఏవైతే ఉన్నాయో వాటిని ఈ శ్లోకంలో భగవంతుడు తెలియచేస్తున్నటువంటిది. సో కాబట్టి ఈ భగవంతుని యొక్క సంపూర్ణమైనటువంటి ఐశ్వర్యాలలో ఆ భగవంతుడే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానము. అలా సమస్త సృష్టికి మూల ఉత్పత్తి స్థానము అయినటువంటి ఆ భగవంతుడిని, అలాగే ఆ భగవంతుడి వల్లనే సమస్తము కూడా నడుస్తూ ఉన్నది అనేటువంటిది. సో ఈ విషయాన్ని ఎవరైతే సంపూర్ణంగా తెలుసుకోగలుగుతారో అటువంటి జ్ఞానులు, అటువంటి ఆధ్యాత్మికమైనటువంటి ఆ జ్ఞానులు ఆ భగవంతుణ్ణి అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తున్నారు. అలాగే వేదాలను ఆ పరిపూర్ణంగా అధ్యయనం చేసినటువంటి వాడైనటువంటి ఆ శ్రీ చైతన్య మహాప్రభు వంటి ప్రామాణికులు నుండి ఆ సమాచారాన్ని కలిగి ఉన్నవాడు, ఆ ఉపదేశాలను ఏ విధంగా ఆచరణలో పెట్టాలో తెలిసినటువంటి వాడైనటువంటి పండితుడు, భౌతిక జగత్ అంటే భౌతిక మరియు ఆధ్యాత్మిక ఈ జగత్తులు రెండింటిలోనూ సమస్తానికి ఆ కృష్ణుడే మూలము అని అర్థం చేసుకోగలుగుతారు అని, దాన్ని అతడు పరిపూర్ణంగా తెలుసుకున్నటువంటి కారణంగా ఆ దేవదేవుణ్ణి ఆ భక్తియుత సేవలో స్థిరంగా నెలకొంటాడు అని, అలా నెలకొనడం వల్ల అతడు ఆ ఆధ్యాత్మికంగా వృద్ధి చెందుతారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో అలాగే ఈ 9వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు ఆయన, మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత చ మాం నిత్యం తుష్యంతి చ రమంతి చ. సో శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరికొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని మరియు పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ ఆయన తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ శుద్ధ భక్తులు ఏం చేస్తారు, శుద్ధ భక్తుల యొక్క లక్షణాలను తెలియచేస్తూ ఉన్నారు. అలాగే శుద్ధ భక్తి అంటే ఏమిటో తెలుపుతుంది ఇక్కడ. ఆ శుద్ధ భక్తులు ఆ మనసుని ఆ భగవంతుని యందే లగ్నం చేసి వారి యొక్క జీవితాలను సంపూర్ణంగా ఆ భగవంతునికే అర్పించి ఎల్లప్పుడూ ఆ భగవంతుడి యందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. సో ఆ విధంగా ఉన్నటువంటి వారు ఒకరికొకరు ఆయనను గురించి తెలుపుకుంటూ ఆ భగవంతుని యొక్క కథలను, పూర్ణ శక్తులుగా ఉండేటువంటి ఆ భగవంతుని యొక్క కథలు ఒకరికొకరు తెలుపుకుంటూ ఆ భగవంతుని యొక్క వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని మరియు పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తున్నారు. అదియే శుద్ధ భక్తి అంటూ ఇక్కడ తెలియచేస్తున్నటువంటి. అలాగే ఇంకా చెప్తున్నారు ఆయన, తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. సో ఇంకా చెప్తున్నారు ఆయన, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగాన్ని ప్రసాదిస్తాను. ఆ బుద్ధి యోగం చేత వారు నన్ను చేరగలుగుతారు. సో అంటే ప్రతి జీవుడి యొక్క పరమగమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. మరి అటువంటి దివ్యధామాన్ని చేరుకోవడానికి కావలసినటువంటి ఆ బుద్ధి యోగాన్ని కూడా ఆ భగవంతుడే, అంటే తనను చేరుకోవడానికి కృష్ణుడు ఎవరికి ఆ అవకాశాన్ని ఇస్తాడు, ఎవరికి ఆ తెలివితేటలను ఇస్తాడు అనేటువంటిది ఈ శ్లోకంలో తెలియజేస్తున్నారు. ఎవరైతే ఇక్కడ బుద్ధి యోగము అనేటువంటిది చాలా ముఖ్యమైనటువంటిది అని చెప్తున్నారు. సో ఎవరైతే ప్రేమపూర్వకమైనటువంటి భక్తితో ఆ భగవంతుని సదా సేవిస్తూ ఉంటారో అటువంటి వాళ్లకు ఆయనను చేరుకోవడానికి కావలసినటువంటి ఆ భక్తి, ఆయన్ని
పూజించడానికి కావలసినటువంటి ఆ బుద్ధి యోగాన్ని ప్రసాదిస్తాను అని చెప్తున్నారు. తద్వారా వారికి ఇవ్వబడినటువంటి ఆ బుద్ధి ద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని, ఇక్కడ మనము చూస్తూ ఉన్నట్లయితే ఆ గోపికలు ఆ భగవంతుని నిరంతరం కూడా ప్రేమ భక్తితో ఆయన్ని సేవించేటువంటి వారు. సో అలా సేవించినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తున్నటువంటిది ఈ శ్లోకం. సో ఇక ఈ 11వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వతా. నేను వారి మీద కరుణ చూపడానికి వారి హృదయంలోనే ఉండి అజ్ఞానం వల్ల కలిగినటువంటి అంధకారాన్ని తేజోవంతమైనటువంటి జ్ఞానదీపంతో నశింపచేస్తాను అంటూ ఆ భగవంతుడు, అంటే ఈ అజ్ఞానము నుండి బయటపడేటువంటి మార్గాన్ని, అజ్ఞానం నుండి ఎలా బయటపడాలి అనేటువంటి మార్గాన్ని ఈ శ్లోకంలో భగవంతుడు తెలియచేసినటువంటి అంశం. ఎవరైతే ఆ భగవంతుణ్ణి సేవిస్తూ ఉంటుంటారో, అంటే ఆ ప్రేమతో ఆ భగవంతుణ్ణి సేవిస్తూ ఉంటుంటారు, నిరంతరము సేవిస్తూ ఉంటుంటారో, అటువంటి ఆ భక్తుల మీద కరుణ చూపడానికి వారి పట్ల వారి హృదయంలోనే ఉండి ఆ హృదయస్థ పరమాత్ముడుగా ఉండి అజ్ఞానం వల్ల కలిగినటువంటి అంధకారం ఏదైతే ఉందో ఆ అంధకారాన్ని తేజోవంతమైనటువంటి జ్ఞానదీపం చేత నశింపచేస్తాను అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ మనము ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి ఆ కర్మల వలన ఏర్పడినటువంటి బంధనం, ఆ హృదయ మాలిన్యం ఏదైతే ఉందో అది ఆ స్థిరమైనటువంటి భక్తియుతమైనటువంటి ప్రేమపూర్వకమైనటువంటి భక్తి ద్వారా భగవంతుడిని సేవిస్తూ ఉన్నట్లయితే ఆ హృదయంలో ఏర్పడినటువంటి మాలిన్యం ఏదైతే ఉందో, అంధకారం ఏదైతే ఉందో దానిని ఆ జ్ఞానము అనేటువంటి దీపము ద్వారా, తేజోవంతమైనటువంటి ఆ జ్ఞాన దీపం ద్వారా నశింపచేస్తాను అని చెప్తున్నారు. సో ఆ విధంగా ఆ అజ్ఞానాన్ని, అజ్ఞాన అంధకారాన్ని ఆ భగవంతుడు యొక్క అనుగ్రహం ద్వారా ఆ అంటే జ్ఞానము అనేటువంటి దీపం ద్వారా భగవంతుడు వారి హృదయాలలోనే ఉన్నటువంటి ఆ హృదయస్థ పరమాత్ముడు ఆ అజ్ఞానం అనేటువంటి అంధకారాన్ని తొలగిస్తాను అనేటువంటి అంశాన్ని మనకి ఈ విధంగా తెలియచేస్తూ ఉన్నారు. సో ఇది ఈ విధంగా ఆ భగవంతుని యొక్క ఐశ్వర్యాలను తెలుసుకోవడం వల్ల కలిగే ప్రయోజనము, శుద్ధ భక్తి, అలాగే ఎలా మనము మరి ఎవరికి ఆ శుద్ధ భక్తిని ఆ భగవంతుడు అనుగ్రహిస్తాడు, మరి ఎలా అజ్ఞానం నుంచి బయటపడాలి అనేటువంటి అంశాలే మనకి భగవద్గీతలో బోధించేటువంటివి. సో ఈ విధంగా ఈ 4 శ్లోకాల ద్వారా మొత్తం సారాంశం కూడా మనం తెలుసుకోవాలి. ఆ విధంగా భగవంతుడు ఆయన యొక్క ఏ విధంగా ఈ సృష్టిలో ఈ సర్వము ఆవిర్భవించడానికి ఏ విధంగా ఆయన కారణమవుతూ ఉన్నాడు అనేటువంటి అంశాన్ని తెలియచేశారు. ఆ విధంగా ఆ భగవంతుడు తెలియచేసిన తర్వాత ఇక అర్జునుడు ఆ అంశాలన్నీ విన్న తర్వాత ఆ భగవంతుడిని తాను ఏ విధంగా అర్థం చేసుకున్నాడో ఆ విషయాన్ని చెప్తున్నాడు ఇక్కడ. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవమజం విభుం ఆహుస్త్వా మృషయ సర్వే దేవర్షి నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో ఆ విధంగా భగవంతుని యొక్క ఆ అంశాలను, అంటే ఈ సృష్టి అంశాలను విన్న తర్వాత అర్జునుడు అంటూ ఉన్నాడు, ఓ కృష్ణ, నీవు దేవదేవుడవు, పరంధాముడవు, నీవే పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవు అని చెప్తున్నాడు. నీవే ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాపకుడవు నీవే అని చెప్తున్నాడు. ఇక
నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ కూడా నీ గురించినటువంటి ఈ సత్యాన్ని ధ్రువపరిచారు. ఇప్పుడు అదే విషయాన్ని నీవు స్వయంగా దీనిని నాకు ప్రకటిస్తూ ఉన్నావు అంటూ ఆ అర్జునుడు ఆ భగవంతుని ఏ విధంగా అవగాహనం చేసుకున్నాడో ఆ అంశాలను ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నటువంటిది. ఆ విధంగా యథార్థంగా అర్జునుడు ఏ విధంగా భగవంతుని అర్థం చేసుకున్నాడో ఆ విషయాలు చెప్తున్నాడు. ఎందుకంటే ఆ భగవంతుడే దేవాది దేవుడు, పరంధాముడు, పరిశుద్ధుడు, సంపూర్ణ సత్యము ఆయనే, శాశ్వతమైనటువంటి వాడు, ఆది పురుషుడు, అతీంద్రియుడు. సో ఆ విధంగా ఆ భగవంతుని గురించినటువంటి ఈ విషయాలన్నీ కూడా అర్జునుడు అంటున్నాడు. సో నేను ఆ విధంగా అర్థం చేసుకున్నాను. దీనికి పూర్వ ఆచార్యులైనటువంటి నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా ఈ విషయాన్ని ధ్రువపరిచారు. అదే విషయాన్ని స్వయంగా ఇప్పుడు నీవు నాకు తెలియచేస్తూ ఉన్నావయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని ఏ విధంగా అర్థం చేసుకున్నాడో ఆ అంశాలు చెప్తున్నాడు. సో ఇంకా చెప్తున్నాను. సర్వమేతదృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవాన దానవాహ. ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసము. దేవతలు, దానవులు కూడా నీ నిజస్వరూపము ఎరుగజాలరు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూల కారణుడవు, అధిపతివి. దేవతలందరూకి దేవదేవుడవు నీవు, జగత్తంతటికి నాదుడవు నీవు. నిన్ను గురించినటువంటి విషయాన్ని నీవే స్వయంగా తెలుసుకుంటూ ఉన్నావు అంటూ ఆ అర్జునుడు ఆ భగవంతుని ఏ విధంగా అర్థం చేసుకున్నాడో అనేటువంటి అంటే భక్తియుతమైనటువంటి సేవను చేయడం ద్వారా తనతో సంబంధం కలిగినటువంటి వారికి ఆ దేవదేవుడు శ్రీకృష్ణుడు తెలియబడతాడు అనేటువంటి అంశం. అలాగే దానవ, నాస్తికమైనటువంటి స్వభావాలు కలిగినటువంటి వ్యక్తులు ఆ భగవంతుణ్ణి అర్థం చేసుకోలేదు. అందుకే ఆయన అర్జునుడు అంటున్నాడు ఇక్కడ, ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూల కారణుడవు, అధిపతివి. దేవతలందరకు దేవదేవుడవు నీవే, జగత్తంతటికి నాదుడవు నీవే. నిన్ను గురించినటువంటి విషయాన్ని నీవే స్వయంగా తెలుసుకుంటూ ఉన్నావు అంటూ అర్జునుడు కృష్ణ భగవానులను అర్థం చేసుకున్నటువంటి అంశాలను ఇక్కడ తెలియచేస్తూ ఉన్నాడు. ఇంకా అంటున్నాడు ఆయన, ఆ అర్జునుడు కృష్ణ భగవానుడితో అంటున్నాడు, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను? అంటే నిన్ను ఎలా నేను తెలుసుకోవాలి? ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను అంటూ, ఎలా స్మరించాలి, ఎలా గుర్తు చేసుకోవాలి అంటూ అడుగుతూ ఉన్నటువంటి అంశం. ఇంకా అడుగుతున్నాడు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను మరలా విస్తారంగా వివరింపుము. నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు అంటూ అర్జునుడు భగవంతుణ్ణి వేడుకుంటూ ఉన్నాడు. ఎందుకంటే ఓ అర్జున, అంటే ఇక్కడ అర్జునుడు అంటున్నాడు, కృష్ణ, నిన్ను నిరంతరము ఎలా స్మరించుకోవాలయ్యా? నిన్ను నేను ఎలా తెలుసుకోవాలి? ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను అని అడుగుతూ ఉన్నాడు. సో ఇక మరి అలాగే ఆయన అంటున్నాడు, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను మరలా విస్తారంగా వివరింపుము. నీ వచనామృతము వింటూ ఉంటే, అంటే నీ యొక్క మాటలు అమృతం, ఆ అమృతమైనటువంటి పలుకులు. ఎందుకంటే సాధారణంగా ఒక ప్రామాణికమైనటువంటి గురువు ద్వారానే భగవద్గీతలు వింటూ ఉంటే ఎంతో వినాలి అనిపిస్తూ ఉంటుంది. మరి అటువంటిది ఇక్కడ సాక్షాత్తు ఆ జగద్గురువు అయినటువంటి కృష్ణ భగవానుడే అర్జునుడికి బోధిస్తూ ఉన్నాడు. సో కృష్ణుడు, దేవాది దేవుడు నోటి నుండే ఆ వస్తూ ఉన్నటువంటి పలుకులు అవి అమృతం లాగా ఉన్నాయట. సో నీ వచనామృతం వింటూ ఉంటే ఇంకా తనివి తీరడం లేదు, అంటే ఇంకా నాకు వినాలి అనిపిస్తుంది అని అర్జునుడు కృష్ణ భగవానుల వారిని అంటూ ఉన్నటువంటి సమయం, ఇక్కడ చెప్తూ ఉన్నటువంటి సందర్భం. సో సాధారణంగా ఇక్కడ చెప్తూ ఉంటుంటారు. అంటే ఇదే విషయము ఆ నైమిషారణ్యంలో ఉన్నటువంటి ఆ శౌనకా నది మునులు ఆ సూత గోస్వామితో పలుకుతారట. ఉత్తమ స్తుతులతో కీర్తించబడేటువంటి శ్రీకృష్ణుని
దివ్య లీలలను నిరంతరము విన్నప్పటికీ మనిషికి తనివి తీరదు. శ్రీకృష్ణుడితో దివ్య సంబంధమును కలిగిన వారలు లీలా వర్ణలను అడుగడుగున ఆస్వాదిస్తారు. ఈ విధంగా అర్జునుడు కృష్ణుని గురించి వినాలని, ముఖ్యంగా ఏ విధంగా అతడు సర్వవ్యాప్తమై ఉన్నాడో తెలుసుకోవాలని ఇష్టపడుతూ ఉన్నాడు. సో ఇక మరి ఆ కృష్ణ భగవానులు చెప్తూ ఉన్నటువంటి మాటలను ఇక్కడ అమృతంతో పోలుస్తున్నారు. సో కాబట్టి ఇక్కడ భగవంతుని యొక్క విభూతులను ఎంత ఎక్కువగా వింటూ ఉంటే అంత అది భగవంతుడి ద్వారానే, సాక్షాత్తు భగవంతుడి నుంచే వింటున్నటువంటి ఆ అర్జునుడు ఈ భౌతిక కల్మషాల నుండి బయటపడేటువంటి అవకాశం. సో ఇక ఎప్పుడైతే ఆ విధంగా అర్జునుడు అడిగాడో ఆ భగవంతుడు ఇట్లా చెప్తున్నాడు. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరష్యమే. సో ఇంకా ఆ భగవానుడు ఈ విధంగా చెప్తున్నాడు, ఓ అర్జున, నా దివ్యమైనటువంటి వైభవాలను గురించి అలాగే చెప్తాను. నీవు అడిగావు కదా నా విభూతులను, నేను ఏ రూపాల్లో ఉన్నానో నేను అలాగే చెప్తాను. కానీ నా విభూతులకు అంతమే లేదయ్యా. అందువల్ల వాటిలో ముఖ్యమైనటువంటి వాటిని వివరిస్తాను, విను అంటూ చెప్తూ ఉన్నాడు ఆ భగవంతుడు. ఎందుకంటే సాధారణంగా శ్రీకృష్ణ భగవానుడి యొక్క ఆ ఘనతను మరియు విభూతులను తెలుసుకోవడం, సంపూర్ణంగా తెలుసుకోవడం అనేటువంటిది అసాధ్యము. ఎందుకంటే ఆయన యొక్క విభూతులకు అంతమే లేనటువంటిది. మరి అటువంటప్పుడు పూర్తిగా తెలుసుకోవడం ఎలా సాధ్యపడుతుంది? సో కనుకనే వాటిలో కొన్నిటిని మాత్రమే నీకు నేను తెలియచేస్తాను, విను అంటూ ఆ అర్జునుడికి కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థితః అహమాదిత్య మద్యం చ భూతానామంత ఏవ చ. సో ఇంకా భగవంతుడు అర్జునుడితో అంటూ ఉన్నాడు, ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను. నేను సర్వ ప్రాణుల ఆది, మధ్యము మరియు అంత్యము. అంటే ఈ సర్వ జీవులు ఉత్పత్తి అవడానికి, స్థితి కలిగి ఉండడానికి, ప్రళయము కావడానికి కారణము నేనే అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ ముఖ్యంగా మనము భగవంతుడు 3 పురుష అవతారాలలో ఉన్నాడు అనేటువంటిది ఈ శ్రీమద్ భాగవతంలో వర్ణించబడినటువంటి అంశం. అవి ఇక్కడ చెప్పబడినట్లుగా విష్ణు స్తుతి ఏదైతే ఉందో అది త్రినిరూపాని పురుషాఖ్యస్తో విదుహు అని చెప్తారు. అంటే కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు అనేటువంటి ఆ 3 రూపాలను దేవదేవుడు భౌతిక జగత్తులో ప్రకటిస్తాడు అని చెప్తూ ఉంటుంటారు. సో ఆ మహావిష్ణువు అంటే కారణోదక సాయి విష్ణువు. మరి ఆయన సర్వ కారణుడైనటువంటి శ్రీకృష్ణ భగవానుడు మహావిష్ణువుగా ఆ కారణ సముద్రంలో శయనిస్తాడు అని చెప్తారు. ఆయన నుండే ఈ కోటాను కోట్ల బ్రహ్మాండాలు ఉత్పన్నమవుతూ ఉంటాయి అనేటువంటి విషయాన్ని చెప్తారు. అలాగే ప్రతి బ్రహ్మాండంలోనికి కూడా నెక్స్ట్ ఆ గర్భోదక సాయి విష్ణువు ప్రవేశించడం, దాన్ని వ్యక్తీకరించడం, ఇక విశ్వమంతా కూడా ఆయన వ్యాప్తి చెందేటువంటి ఆ క్షీరోదక సాయి విష్ణువు ఉంటారని చెప్తారు. సో ఇక అందుకే ఈ విశ్వానికి ఆది, అలాగే ఇక విశ్వాసాలకు పోషకుడు, సమస్త శక్తి అంతము ఆ భగవంతుడే అనేటువంటి అంశాన్ని ఇక్కడ, అంటే ఈ జీవులన్నీ ఉనికిలోనికి రావడానికి, కొంతకాలం స్థితిని కలిగి ఉండడానికి అంటే పోషకుడు. అలాగే ప్రళయం అంటే సమస్త శక్తి కూడా అంతం కావడానికి ఆ భగవంతుడే కారణము అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటి. సో ఇంకా ఆ విధంగా చెప్పి ఆయన ఇక చెప్తున్నారు, ఈ సృష్టిలో ఆయన ఏ రూపాలలో ఏ విధాలుగా ఉన్నారో చెప్తున్నారు.
ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచి మరుతామస్మి నక్షత్రానామహం శశి. సో ఇంకా ఆ భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైనటువంటి సూర్యుడిని, మరుత్తులలో నేను మరీచిని, ఆకాశ నక్షత్రాలలో నేను చంద్రుడను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ 12 ఆదిత్యులలో ఉన్నారు అని, వారిలో శ్రీకృష్ణుడు ప్రధానుడు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి సూర్యుడు, అంటే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో సూర్యుడు ప్రధానుడు. అందుకే ఆ బ్రహ్మ సమితిలో కూడా చెప్పబడినటువంటి సూర్యుడు ఆ భగవంతుని యొక్క తేజోమయమైనటువంటి నేత్రంగా అంగీకరించబడినటువంటిది. సో ఇక అంతరిక్షంలో 50 రకాలైనటువంటి వాయువులు వీస్తూ ఉంటాయి అని చెప్తారు. సో ఈ వాయువులను నియంత్రించేటువంటి దేవత మరీచి. సో ఆ మరీచి భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. అలాగే ఆకాశ నక్షత్రాలలో రాత్రివేళ అత్యంత ప్రధానంగా ఉండేవాడు చంద్రుడు. సో ఆ చంద్రుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియానాం మనశ్చాస్మి భూతానామస్మి చేతన. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, వేదములలో నేను సామవేదమును, దేవతలలో స్వర్గరాజు ఇంద్రుడును, ఇంద్రియములలో నేను మనసుని, జీవులలో నేను ప్రాణమును అని చెప్తున్నారు. భూతానామస్మి చేతన అంటే చేతన అంటే చైతన్యం. ఆ జీవులలో ప్రాణము ఆ భగవంతుడు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, రుద్రానాం శంకరచ్చాస్మి విత్తేషో యక్ష రక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరినామహం. సో ఇంకా ఆయన చెప్తున్నారు, సమస్త రుద్రులలో నేను శివుడను, యక్ష రాక్షసులలో ధనాధిపతి అయినటువంటి కుబేరుడను నేను, వసువులలో అగ్నిని, మరియు పర్వతములలో నేను మేరు పర్వతమును అర్జున అంటూ చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు ఇక్కడ. అంటే 11 రుద్రులు ఉన్నారు అని చెప్తారు. ఆ 11 రుద్రులలో ఏకాదశ రుద్రులు, ఆ ఏకాదశ రుద్రులలో శంకరుడు అంటే శివుడు ప్రధానమైనటువంటి వాడు. ఇక జగత్తులో అతడు భగవంతుని యొక్క ఆ తమో గుణ అవతారంగా చెప్తూ ఉంటుంటారు. భగవంతుడి యొక్క తమో గుణ అవతారంగా శివుడు చెప్పబడేటువంటి. ఇక యక్ష రాక్షసులకు అధిపతి కుబేరుడు, అంటే దేవతల యొక్క కోశాధికారిగా చెప్తూ ఉంటారు. ఆయన భగవంతుని యొక్క ప్రతినిధి అని చెప్తున్నారు. ఇక ఆ సమృద్ధమైనటువంటి ప్రకృతి సంపదలకు నిలయమైనటువంటి ఆ మేరు పర్వతం ఏదైతే ఉందో అది భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, పురోదసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. ఓ అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతిగా నన్ను కొనుము అని చెప్తున్నారు. అలాగే సేనాపతులలో నేను కార్తికేయుడను, మరియు జలాశయాలలో సముద్రమును నేను అని చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఇక్కడ ఆ పురోహితులలో ఆ ఇంద్రుడు స్వర్గలోకాలలో ప్రధాన దేవత అని చెప్తాడు. అతడే స్వర్గరాజుగా తెలియజేయబడుతూ ఉంటుంటాడు. మరి అతడు పాలించేటువంటి లోకాల ఇంద్రలోకంగా పిలువబడుతుంది. ఆ లోకానికి బృహస్పతి ఇంద్రుని యొక్క పురోహితుడు. సో కాబట్టి ఇంద్రుడు రాజులందరిలో ప్రధానుడు కనుక ఆ బృహస్పతి కూడా పురోహితులందరిలో కూడా ప్రధానుడుగా చెప్పబడేటువంటి వాడు. అలాగే ఆ శివపార్వతుల కుమారుడైనటువంటి స్కందుడు అంటే కార్తికేయుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. ఇక జలాశయాలలో గొప్పది సముద్రము. సో కాబట్టి అది కూడా ఆ శ్రీకృష్ణుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. ఇంకా ఆయన చెప్తున్నారు, మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో నేను హిమాలయమును అంటూ ఆ భగవంతుడు తన యొక్క ప్రాతినిధ్యాన్ని
చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, అశ్వత్థ సర్వ వృక్షాణం దేవర్షిణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. సో ఇంకా ఆయన చెప్తున్నారు, అన్ని వృక్షములలో నేను అశ్వత్థ వృక్షమును, దేవర్షులలో నేను నారదుడను, గంధర్వులలో నేను చిత్రరథుడను, సిద్ధులలో నేను కపిలముని అని చెప్తున్నారు. సో అత్యంత ఎత్తైనటువంటి అతి సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షము ఒకటి అని చెప్తారు. సో భారతదేశంలోని జనులు తమ నిత్య ప్రాతకాలాల్లో అనుష్ఠానములలో ఒకటిగా దానిని పూజిస్తూ ఉంటుంటారు. మరి అటువంటి ఆ అశ్వత్థ వృక్షము భగవంతుని ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. అలాగే దేవతలలో వారు నారదుని కూడా పూజిస్తారు అని చెప్తారు. అటువంటి నారదుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. సో ఆయన భగవంతుని యొక్క పరమ భక్తుడుగా ఉండేటువంటి వాడు, ఆ భగవంతుని యొక్క శక్తావేశంగా ఉండేటువంటి అవతారంగా చెప్పబడేటువంటి వాడు. సో ఇక ఆ గంధర్వ లోకంలో సుందరంగా గానం చేసేటువంటి జీవులతో నిండి ఉంటుంది ఆ గంధర్వ లోకం అని చెప్తారు. మరి ఆ గంధర్వ లోకంలో ఆ గంధర్వులే చాలా అద్భుతంగా గానం చేస్తూ ఉంటారు. అందులో చిత్రరథుడు అనేటువంటి వాడు ఇంకా అతి మధురంగా గాయకుడు అని చెప్తారు, ఉత్తమమైనటువంటి గాయకుడు అని చెప్తారు. సో ఆ చిత్రరథుడు భగవంతుని యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. సో ఇంకా ఆ సిద్ధులు అంటే విభూతులు పొందినటువంటి వారిలో ఆయన కపిల మునిగా చెప్తూ ఉన్నటువంటి వాడు. సో ఇంకా చెప్తున్నారు ఆయన, అశ్వములలో నేను అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టినటువంటి ఉచ్చైశ్రవమును, అలాగే గజరాజులలో ఐరావతమును నేను, మనుషులలో రాజును నేను అంటూ ఆ భగవంతుని యొక్క ప్రాతినిధ్యాన్ని చెప్తున్నారు. అలాగే ఇక్కడ ఆ అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు వివిధ రకాలైనటువంటి జీవులు వస్తువులు బయటకు వస్తాయి. అందులో ఆ ఉచ్చైశ్వరము అనేటువంటి అశ్వము బయటకు వస్తుంది, అలాగే ఐరావతము అనేటువంటి ఏనుగు. సో ఇవి రెండు కూడా భగవంతుని యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. అలాగే మనుషులలో గొప్పవాడుగా చెప్పబడేటువంటి రాజు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆయుధములలో నేను వజ్రాయుధమును, గోవులలో నేను సురభిని కామధేనువును, అన్ని కాలాలలోనూ ఆ కోరికలను తీర్చేటువంటి కామధేనువు, ఏ కాలంలోనైనా క్షీరాన్ని పాలను ఇచ్చేటువంటి ఆ కామధేను అని చెప్తున్నారు. అలాగే సంతాన ఉత్పత్తికి కారణములలో ప్రేమదేవత అయినటువంటి మన్మధుడను నేను అని చెప్తున్నారు. సర్పములలో వాసుకిని నేను అంటూ ఆ భగవంతుడు యొక్క ప్రాతినిధ్యాన్ని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, అనంతచాస్మి నాగానాం వరుణో యాదసామహం పితృనామార్యమా చాస్మి యమ సంయమతామహం. అనేక పడగలు కలిగినటువంటి నాగులలో నేను అనంతుడను, జలవాసులలో నేను వరుణదేవతను, పితృదేవతలో నేను ఆర్యముడను, నియమాలను అమలుపరిచేటువంటి వారిలో నేను యమధర్మరాజును అంటూ చెప్తూ ఉన్నారు. సో ఆ అనేక పడగలు కలిగినటువంటి నాగులలో అనంత నాగు ఆ భగవంతుని ప్రాతినిధ్యం అంటున్నారు. ఇక జలాలలో వరుణదేవత భగవంతుని ప్రాతినిధ్యంగా చెప్తున్నాడు. పితృదేవతలలో ఆర్యముడు, ఆ పితృదేవతల ప్రతినిధి అయినటువంటి ఆర్యముడు ఆయన అని చెప్తున్నారు. ఇక మనము నియమాలను అమలు పరిచేటువంటి వారిలో ఆ యమధర్మరాజు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను అని, అన్నింటినీ నియంత్రించేటువంటి వాటిలో కాలము ఆయన అని చెప్తున్నారు. ఇక జంతువులలో ఆ జంతు రాజు అయినటువంటి సింహము ఆ భగవంతుని యొక్క ప్రాతినిధ్యము, అలాగే పక్షులలో పక్షిరాజు అయినటువంటి గరత్మంతుడు కూడా ఆయన యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషానాం మకరచ్చాస్మి శ్రోతసామస్మి జహనవీ. సో పవిత్రం చేసేటువంటి వాటిలో వాయువును నేను అని చెప్తున్నారు. ఆయుధాలను ధరించినటువంటి వారిలో శ్రీరామచంద్రుడు ఆయన అని చెప్తున్నారు. జలరాశులలో జలచరాలలో ఆ ముసలి ఆయన అని చెప్తున్నారు.
ప్రవహించేటువంటి నదులలో పవిత్ర గంగా నది ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము, విద్యలన్నింటిలో నేను ఆధ్యాత్మిక విద్యను అని చెప్తున్నారు. వాదించేటువంటి వాళ్ళలో వాదాన్ని కూడా నేనే అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, అక్షరాలలో అకారము ఆ భగవంతుని ప్రాతినిధ్యంగా చెప్తుంది. సమాసాలలో ఆ భగవంతుడు ద్వంద్వ సమాసము అని చెప్తూ ఉన్నారు. అలాగే ఇంకా ఆ నాశనము లేని కాలము భగవంతుని యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. సృష్టికర్తలలో బ్రహ్మ ఆయన అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ సంస్కృత అక్షరమాలలో మొదటి అక్షరమైనటువంటి అకారము వేద సాహిత్యానికి ఆరంభం అని చెప్తారు. అకారము లేనిది ఏది కూడా ధ్వనించదు. సో అందుకే అది శబ్దానికి ఆరంభము. సో అలాగే ఆ సంస్కృతంలో అనేక సమాసాలు ఉంటాయి. వాటిలో రామకృష్ణులు వంటి ద్వంద్వ సమాస పదాలతో కూడినటువంటివి, మానవమానాలు అట్లా. సో ఆ ద్వంద్వ సమాసంగా పిలువబడుతుంది. ఈ సమాసము రాముడు కృష్ణుడు రెండూ ఒకే రూపాన్ని కలిగి ఉంటాయి. అందుకే ఈ సమాసము ద్వంద్వ సమాసము అని పిలువబడుతుంది. సో ఇక ఇంకా ఆయన చెప్పినటువంటి అంశము, నాశనం లేని కాలము ఆయన చెప్తున్నారు. సృష్టికర్త అయినటువంటి జీవులలో చతుర్ముఖ బ్రహ్మ ప్రధానుడు కనుక అందుకే అతడు శ్రీకృష్ణుడి యొక్క ప్రతినిధిగా చెప్పబడినటువంటిది. సో ఇంకా చెప్తున్నారు, నేను సర్వాన్ని సంహరించేటువంటి మృత్యువును, అంటే నేనే సమస్తమును మృంగివేసేటువంటి మృత్యువుని అని చెప్తున్నారు. అలాగే కలగబోయే సమస్తానికి మూలము నేనే చెప్తున్నారు. అంటే జన్మించబోయేటువంటి సమస్తానికి నేనే ఉత్పత్తి కారణము అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు నేనే అని చెప్తున్నారు భగవంతుడు. ఎందుకంటే ఇక్కడ ఆ కీర్తి, ఐశ్వర్యము, వాక్కు అంటే చక్కని మాట, జ్ఞాపక శక్తి, ఆ బుద్ధి, మేధాను బుద్ధి, దృఢత్వము అంటే ధైర్యం, ఓర్పు అనేవి ఇక్కడ ఈ ఏడు విభూతులు కూడా స్త్రీవాచకాలుగా పిలువబడుతూ ఉంటుంటాయి, భావించబడతాయి. సో వీటన్నింటినీ లేదా వీటిలో కొన్నింటిని కూడా కలిగినటువంటి వాడు ఖ్యాతి చెందుతారు అని చెప్తారు. సో ఇక ఈ ఒక వ్యక్తి ధర్మాత్ముడుగా ప్రసిద్ధి చెందితే అతనికి ఈ మహిమ చేకూరుతుంది అని చెప్తారు. ఇవి ఇందులో ఉంది. సో కాబట్టి ఆ విధంగా ఈ స్త్రీలలో ఉండేటువంటి కీర్తి, ఐశ్వర్యము, చక్కటి మాట, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు ఇవన్నీ కూడా భగవంతుని యొక్క ప్రాతినిధ్యంగానే చెప్పబడుతూ ఉన్నాయి. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, నేను సామవేద గానాలలో బృహత్సామమునని తెలుసుకోమంటూ ఉన్నారు. ఛందస్సులలో గాయత్రి ఛందస్సు అని, మాసాలలో మార్గశిర మాసము అని, ఋతువులలో వసంత ఋతువు ఆ భగవంతుని ప్రాతినిధ్యము అని చెప్తున్నారు. ఆ వేదాలన్నింటిలోనూ కూడా సామవేదము ఆ భగవంతుడు అంటే ప్రాతినిధ్యము అని చెప్తున్నారు. సో అలాగే ఇక నానా రకాల దేవతల చేత గానం చేయబడేటువంటి రమ్యమైనటువంటి గేయాలతో సామవేదము నిండి ఉంటుంది అని చెప్తారు. ఆ గేయాలలో ఒకటి బృహత్ సామము. సో కాబట్టి ఆ సామవేద గానాలలో ఆ బృహత్ సామము భగవంతుని ప్రాతినిధ్యంగా చెప్తూ ఉన్నటువంటిది. సో అలాగే ఇక కవిత్వంలో ప్రాస, ఛందస్సు ఉంటుంది. అందులో తోచిన రీతిగా వ్రాయబడదు అని చెప్తారు. ఒక నియబద్ధమైనటువంటి కవితలో యోగ్యులైనటువంటి పండితులు శ్రద్ధగా జపించేటువంటి గాయత్రి మంత్రం చాలా ప్రధానమైనది అని చెప్తారు. సో అది ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో అలాగే ఇక మనకి
ఆ మార్గశిర మాసం చాలా ఉత్తమమైనటువంటిది. అది భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. అలాగే ఋతువులలో వసంత ఋతువు. ఎందుకంటే భారతదేశంలో ఆ వసంత ఋతువులో అంటే నవంబరు, డిసెంబర్ మాసాలలో పొలాల నుండి ధాన్యము స్వీకరించి జనులు చాలా ఆనందంగా ఉంటారు అని, అలాగే ఆ సమయంలో వాతావరణం అతి వేడిగా గాని లేదా అతి చల్లగా గాని లేకుండా పూల చెట్లన్నీ కూడా వికసించుతాయి అని చెప్తారు వసంత ఋతువులలో. సో కాబట్టి అది విశ్వవ్యాప్తంగా ఇష్టమైనటువంటి వసంత ఋతువు కృష్ణుని యొక్క లీలలను గుర్తు చేసుకునేటువంటి పలు ఉత్సవాలు కూడా జరుగుతూ ఉంటుంటాయి. అందుకే అత్యంత ఆనందకరంగా భావించబడేటువంటి ఆ వసంత ఋతువు శ్రీకృష్ణుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు ఆయన, మోసములలో జూదాన్ని నేను అని, తేజోవంతులలో తేజస్సు నేను అని, విజేతలలో విజయాన్ని అని, కృషి సలిపేటువంటి వాళ్ళలో కృషిని, బలవంతుల్లో బలాన్ని అని చెప్తున్నారు. యాదవులలో వాసుదేవుడను, పాండవులలో అర్జునుడను నేను అని, మునులలో గొప్ప వాడైనటువంటి వ్యాసుడు, అలాగే గొప్ప ఆలోచనాపరులైనటువంటి వారిలో అంటే కవులలో శుక్రాచార్యుడు ఆయన యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, ధర్మ విరుద్ధతను అణిచివేసేటువంటి మార్గాలలో నేను శిక్షను, విజయం కోరుకునేటువంటి వారిలో వ్యూహమును, రహస్యాలలో మౌనమును మరియు వివేకవంతులలో జ్ఞానమును నేను అంటూ భగవంతుని యొక్క ప్రాతినిధ్యాలను గురించి చెప్తూ ఉన్నారు. సో ధర్మానికి వ్యతిరేకంగా ఏదైనా ఉన్నట్లయితే శిక్షలు విధించడం జరుగుతుంది. ఆ శిక్ష కూడా భగవంతుని యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. అలాగే విజయం కోరుకునేటువంటి వారిలో విజయం కోసం చేసేటువంటి వ్యూహం ఆ భగవంతుడు. అలాగే మౌనంగా ఉండడం రహస్యం, రహస్యాలలో మౌనం అని చెప్తున్నారు. అలాగే వివేకవంతులలో ఉండేటువంటి ఆ వివేకం అంటే జ్ఞానము ఆ భగవంతుని ప్రాతినిధ్యంగా చెప్పబడుతుంది. సో ఇంకా చెప్తున్నారు ఆయన, యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైనటువంటి విత్తనము, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు ఆయన, నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తుద్దేశత ప్రోక్తో విభూతేర్వస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతమే లేదు, నేను నీతో చెప్పిందంతా నా అనంతమైనటువంటి విభూతుల యొక్క సూచన మాత్రమే అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఒక పెద్ద గ్రంథం ఉందనుకోండి, దానిలో ఉండేటువంటి అంశాలన్నిటిని మనం ఒకేసారి చూడలేం కాబట్టి ముందు ఇండెక్స్ ఉంటుంది. సో ఆ విధంగా భగవంతుని యొక్క విభూతులు అనంతంగా ఉన్నవి కనుక అవన్నీ ఇక్కడ తెలియబడకుండా వాటిలో ఉండేటువంటి కొన్ని ప్రధానమైనటువంటి వాటి యొక్క సూచికను మాత్రం ఇక్కడ తెలియచేశానని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యద్యద్ విభూతి మత్సత్వం శ్రీమత్ ఊర్జితమేవ వా తత్ తత్ దేవా గచ్చత్వం మమ తేజోష సంభవం. సో ఇంకా చెప్తున్నారు ఆయన, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక్క అంశము నుండే ఉద్భవించినవని తెలుసుకో అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఈ విధంగా చెప్తున్నారు, అతవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టవ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలము నా ఒక్క అంశము మాత్రము చేతనే
నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, అంటే అన్నింటిలోనూ పరమాత్మునిగా ప్రవేశించడం ద్వారా భగవంతుడు సమస్త భౌతిక విశ్వమంతటా నిలిచి ఉంటాడు. సో కాబట్టి ఒక ప్రత్యేకమైనటువంటి సంపత్తితో, శోభతో అన్నీ కూడా ఏ విధంగా నెలకొని ఉన్నాయో తెలుసుకోవడము అనవసరమని ఇక్కడ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో కాబట్టి ఆ భగవంతుని యొక్క ఒక్క అంశ చేత ఈ మొత్తము కూడా వ్యాపించి పోషిస్తూ ఉన్నాను, భౌతిక విశ్వమంతా నిలిచి ఉండుతూ విధంగా కారణము ఆయనే అనేటువంటి అంశాన్ని తెలియచేస్తూ ఈ విధంగా ఈ అధ్యాయం ముగిస్తూ ఉంది. హరే కృష్ణ. అందరూ కూడా ఒకసారి జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.